어디에 있어요? 어? 위험한데? 괜찮아요 와보세요 우리 서로 이름도 모르네요 그립다 날 부르던 네 목소리가 우연 아니죠? 반반 쌀쌀할 것 같은데 사랑 목소리가 듣고 싶었어요 기다릴게요 사라지지 않아 여기서 그만했으면 좋겠어요 더 힘들어지기 전에 우리는 아무것도 아니에요 사는 게 왜 이렇게 애매한지 모르겠다 작으면 나 잊을 수 있어 우리가 얘기할 게 뭐가 있어요? 네 나 만나러 왔었잖아 널 그리워 우린 아무것도 할 수 없으니까 뭐든 할 수만 있다면 날씨가 나와